ރާއްޖޭގެ ހުރިހާ ފިހާރައެއްގެ ތި ބޭނުންވާ ހުރިހާ އެއްޗެއް ލިބޭނެ ތަނެއް ނޫނޭ. ކުޑަކުދިން، ބޮޑެތި މީހުން މިގޮތުން ބަބުލްސް ގަން. ކުޑަކުދިން ގޮވައިގެން ހަވީރަށްވެސް ބާތްޑޭ ޕާޓީތަކަށް ގޮސް ކޮންމެ ތާކުވެސް އަރުވާލަންވީ. ހިތްގައިމު ރީތި ކުލަތަކާއެކު އަޑު ރީތި ގުރުއާން ސްޕީކަރ. ކުޑަކުދިން އެންމެ ބޭނުންވާނެ އުދުހޭ ބޯޅަ. ކުކުޅު ބިސް ކެއްކުމަކީ އިހުއްސުރެ ދިވެހިންނަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ އޮންނަނީ. މިއޮތީ އޭގެ ހައްލު. އެއްފަހަރާ 14 ބިސް އުދާހުރެ ޑިއުޓީއަށް ވެސް ދާން އުޅޭނެ ތާ ފޮޅިފަ އަންނަންވީ މިވަރުގެ ފެންކޮޅެއް ބޭނުންވަނީ. އުރީދޫގެ ހިދުމަތް އަދި ހުރިހާ ވައްތަރެއްގެ މޯބައިލް ފޯން މަރާމާތު ކޮށްދިނުން. ފެށުނީއްސުރެސް މިވަނީ ކީކޭ؟ ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ ގުޅޭ ހުރިހާ އެއްޗެކޭ. ކޮންމެ ކޮންމެ ތާކު ނުހުންނާނެ ޔަގީނޭ. އޭ އަދި ފިހާރައިގެ ނަމެއްވެސް ނުބުނެވޭ ދޯ. މައިބޭ ޕްރީމިއަމް، ލޮނުޒިޔާރަތް މަގު، އިހުސާން ހޯމް ކުރިމަތި. މައިބޭ، ބޮޑުރަސްގެފާނު މަގު، ސައިރަސް ކޮލެޖް ކައިރި.